지효 귀여워 지효야 어떡해 너무 귀엽다 빠지면 안 돼 어 빠지면 안 돼 조심해 저기 조심해 거기 계단 있어 바닷속에 들어가서 탐험하고 지효 벨루가메일 온다 벨루가메일이 왔어 벨루가메일이 왔어 벨루가메일이 왔어 도망가버렸어? 다시 올거야 헬로 온다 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 고래는 가지면 안 돼 어 고래는 가지면 안 돼 사람들이랑 다 함께 보는 거야 지효 달 가지면 안 되지 달 가지면 안 되는 거랑 똑같은 거야 지효 달 가지려고 하면 되겠어? 안 되지? 고래도 가지려고 하면 안 되는 거야 도망가기 안 돼 지효 달 가지면 안 돼